ฮอดเวลากินข้าวก็ท้องฮ้องจอกๆ เลยพี่น้องเอ้ยครับ มื้อนี้เฮามากินข้าวกับปลากระป๋องกับปลาจิ่งโก ปลาจิ่งโกกันดีกว่า ฮอดเวลาใดก็รู้สึกว่าหิวข้าวเลยพี่น้องเนาะ กินข้าวแต่เช้า มาฮอดแต่เช้าก่อนไผก็ โอ้ หาแนวอยากแนวกินเตรียมใส่ถ้วยใส่ชามกันเลยพี่น้องเนาะ ปลาจิ่งโกกับปลากระป๋องครับ กับแจ่วบอง แซ่บๆ พี่น้องเนี่ย กินง่ายๆ คือเก่าพี่น้อง บ่ได้กินอาหรูหราอิหยังมากมายหรอกครับเนาะ บ้านเฮาก็ส่ำนี่ล่ะพี่น้องเอ้ย นี่ครับก็เป็นข้าวจี่ ข้าวจี่ทาไข่ครับ หน้าหนาวก็กินกับข้าวจี่ทาไข่ คือสิแซ่บพี่น้องเนาะ คำข้าวกินแบบคำข้าวตาสวดเด้อพี่น้อง โอ้ย คำใหญ่ๆ โตๆ กันเด้ กินคำน้อยมันบ่ถึงใจ กินคำใหญ่ถึงพริกถึงขิงกันเลยพี่น้องเนาะ บ่ต้องอิหยังมากมายกันครับ กินแบบง่ายๆ ล่ะเฮาอะ พ้อหยังก็กินยัดเข้าปากเข้าปากกันเลยพี่น้อง บ่ต้องพิถีพิถันอิหยังมากมายกัน กินส่ำใดก็ส่ำนั้นได้พี่น้องเนาะ กินแค่พออิ่ม กินแค่พออยู่ กินแค่พอประทังชีวิตครับพี่น้อง นี่แหละครับ ชีวิตแบบบ้านๆ ติดดินของเฮา เดินไปไสมาไสก็อยู่แบบติดดินพี่น้อง ไม่ต้องอยู่บนฟ้า ไม่ต้องอยู่บนเขา อยู่บนดินแค่นี้ก็สุขใจครับพี่น้อง นี่ครับ มากินด้วยกัน มาอร่อยด้วยกันนำได้ นี่ครับ เป็นวิถีบ้านๆ เฮา มีความสุขในการกิน มีความสุขในการทำงาน มีความสุขในการปฏิบัติตน ปฏิบัติธรรม นั่นแหละครับ คือความสุขที่แท้จริงของเฮา บ่ต้องปั้นหน้าใส่กัน บ่ต้องปั้นหน้าใส่คนอื่น ปั้นเฮ็ดดีทั้งลับหลังลับหน้า เฮาก็โอเคแล้วพี่น้อง ไปวัดไปวา จำศีลฟังธรรม นี่แหละครับ ชีวิตบ้านๆ ไปเข้าวัดเข้าวา ทำบุญทำทานแหน่ พอให้เจ้าของได้สบายอกสบายใจพี่น้อง ถึงแม้ชีวิตเฮาสิบ่เคยมีความสุข เคยมีความทุกข์ก็ซ่าง เฮาเข้าวัดเข้าวาเพื่อฟังธรรม บำเพ็ญประโยชน์ ทำให้จิตใจบริสุทธิ์ใสสะอาด เฮาอาจสิบ่ได้ไปซุมื้อ แต่เฮาก็ไปบางมื้อได้คือกันพี่น้องเนาะ การทำบุญบ่ต้องมีไผบังคับ การทำบุญบ่ต้องมีไผแนะนำ เฮาไปเฮ็ดบุญเองโดยเตรียมตัวเตรียมใจไปด้วยความสมัครใจเองนั่นแหละครับ บุญสุนทานที่เกิดจากการทำบุญนี่ ที่นำพาเฮาไปสู่ความสำเร็จ บ่ว่าสิได้อยู่ในสถานการณ์ใดก็ซ่าง ความสำเร็จนั่นก็อยู่นำเฮาตลอดไปตลอดปีพี่น้องเนาะ นี่ครับ ชีวิตบ้านๆ เฮาก็มีส่ำนี้ครับ เว้าสู่ฟัง เว้าให้พี่น้องเห็นภาพกันเลยว่า เฮาที่มาอยู่ต่างจังหวัดกัน มาสร้างฐานะกัน เฮามาเพื่ออิหยัง เฮามาเพื่อสร้างฐานะให้ตนเองและทางสังคม ให้คนเฮารู้จักกัน แม้กระทั่งทางโซเชียล เป็นเพื่อนกันทางโซเชียลก็ดี เพื่อนเก่าเพื่อนใหม่ก็ดี นี่แหละครับ มีความสุขดีแท้ บ่ต้องปั้นหน้าใส่ไผ บ่ต้องปั้นหน้าใส่คนอื่น ดูว่าคนอื่นเขามาหาเฮาแบบใด เฮาก็หาเขาแบบนั้น ส่งกำลังใจให้กันซึ่งกันและกัน พกความชุ่มฉ่ำชุ่มชื่นไปให้กันซึ่งกันและกัน บ่ว่าจะอยู่แห่งหนตำบลใด ก็เป็นหมู่กันได้ทั้งหมดพี่น้องเนาะ อยู่จังหวัดใดก็ดีคือกัน อยู่จังหวัดใดก็ดี ฮู้จักกันทางโซเชียลดีนักแล สำหรับมื้อนี้นะจ๊ะ ชัยรุ่งก็มาขอส่งกำลังใจให้เพื่อนๆ ทุกคน สวัสดีครับ